ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดหื้อสาธุชนญาติโยมได้ติดต๋ามฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากับผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาเสียงธรรมะ สาระเรื่องราวข้อคิด น้อมนำมาเตสน์เตสนา ตลอดจ๋นบรรยาย หื้อทุกท่านได้สดับฮับฟัง เปื้อน้อมนำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปะกั๋นวันนี้อากาศก็เย็นๆ ลงสักหน่อย แต่ก็บ่เถิงกับหนาวเหน็บเนาะ แล้วก็เสื้อกั๋นหนาวก็ยังบ่ได้ใจ๊กั๋นเตื้อ ผ้านวมหนาๆ สองจั๊นสามจั๊นก็ยังบ่ได้ใจ๊กั๋นเตื้อ เพราะว่าอากาศก็มอกปอฮ้ายปอดี ยกเว้นถ้าต๋ามเชิงเขา ต๋ามป่าเขาลำเนาไพร ต๋ามชนบท อากาศก็จะเย็นกว่าในเมืองหน้อย แต่ในฮั้วในเวียงในวังนี่มอกปอ ก็จะได้ก็ต๋ามดูแลสุขภาพกั๋นเนาะ แล้วก็ในช่วงนี้เป๋นช่วงตี้มีเทศกาลต่างๆ ก็เริ่ม ตี้จะเปิ้นฮ้องว่า Amazing Thailand นี่ก่ะ มีกิจกรรมต่างๆ ทั้งสนุกสุขเสริญ ทั้งตี้เป๋นมงคล งานฤดูหนาวกา งานอย่างหมู่นี้กาก็เริ่มตี้จะจัดกั๋นขึ้น ประกอบกับเป๋นช่วงฤดู ช่วงหน้าของปอยหลวง ปอยล้อ ช่วงนี้ก็จะหนาแน่นจะนักขึ้น ก็ไปฮ่วมกิ๋นฮ่วมตานสร้างตานะปารมีธรรมกั๋นไปเนาะ เป๋นก๋านตี้หาทรัพย์ภายในเฮาไว้ กิจกรรมกิจก๋านตี้เปิ้นประชาสัมพันธ์มีข่าวถ้าว่างก็เจิญจวนทุกท่านไป วันนี้ขอบพระคุณทุกท่านเน้อตี้ได้ติดต๋ามฮับชมฮับฟัง โดยเฉพาะบ่ว่าตางสถานีวิทยุทุกคลื่น ทุกสถานี ตลอดจ๋นตี้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นตางหน้าจอไลฟ์สด ก็มีญาติธรรม FC เข้ามากั๋นนักกั๋นหลาย ขอขอบคุณทุกท่านตวย ตี้สำคัญก็คือ ขอบพระคุณต้านเจ้า ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. 104 เจ้าอาวาสวัดฝายหิน ซึ่งได้ดูแลในด้านของเทคนิค ทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียดของทีวีวัดฝายหินตวย ขอบคุณต้านผู้อำนวยการทุกๆ สถานีตี้ได้มอบหมายถวายเวลาหื้อกับรายก๋านเน่อ ก็วันนี้ปะกั๋นก็มาฟังกั๋นต่อ หายไปหลายต๋อนหลายวัน ในเรื่องของนางมโนรา ปิ่นแก้ว ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลายฟัง ก็ยังบ่จบเตื้อ ค้างแถมประมาณสามผูก ก็จะจบอวสานลง ก็ต้องขอสุมาอภัยตวย เพราะรายก๋านตี้ได้รับผิดชอบมันมีหลายตี้ อย่างยกตั๋วอย่างอย่างวันปุ๊ดนี่ วันปุ๊ดตางคลื่นสีขาว เปิ้นเมตต๋าถวายเวลาหื้อตวย ก็ไลฟ์สดไปตั้งแต่จังหวัดน่าน แป้ น่าน ละปูน ลำปาง เจียงฮาย พะเยา เจียงใหม่นี่ คลื่นจะไปไก๋ไปนัก ก็ต้องเปลี่ยนเป๋นบรรยายพ่อง ทำก้อมพ่อง เปื้อตี้หื้อเปิ้นได้ฟังแล้วก็จบ เพราะว่าถ้าจะเตสน์อย่างนางมโนราตึงวันนี่เปิ้นฟัง อย่างคลื่นสีขาวนี่ฟังกั๋นวันเดียว ตลอดจ๋นตาง 96 ก็เหมือนกั๋น 96 นี่จะเป๋นช่วงบ่าย ช่วงบ่าย วันปุ๊ด พฤหัส ศุกร์ เสาร์ วันปุ๊ด ผัด ศุกร์นี่ก็บ่ายโมงเถิงบ่าย 2 โมง ถ้าวันเสาร์นี่จะมีสองช่วง บ่ายโมงเถิงบ่าย 2 บ่ายโมงเถิงบ่าย 2 บ่าย 3 โมงเถิง 4 โมง สองช่วงรายก๋านตวย นั่นก็รายก๋านของตุ๊ลุงหลายตี้เนาะ ก็จ๋ำเป๋นต้องจัดหื้อมันเข้ากับเวลาตี้เปิ้นมอบถวายหื้อ อย่าง 104 ธรรมะ 104 104 จุด ของ 104.50 เฮานี่ ฟังกั๋นทุกวัน ทุกวัน ทุกวัน ในเวลาเจ๊า 6 โมงเถิง 7 โมง อันนี้ก็นำเรียนแจ้งหื้ออี่ป้ออี่แม่ตี้ฟังรายก๋านได้ฮู้ได้ทราบติดต๋ามกั๋นไปเน่อ ถ้าตางวัดฝายหินนี่มีประจ๋ำทุกเจ๊า 6 โมงเถิง 7 โมง แล้วก็มีก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ตวย ส่วนตาง 96 ก็ดังตี้ได้แจ้งไป วันนี้มาฟังกั๋นในเรื่องของนางมโนรา ปิ่นแก้ว ในผูกตี้ 14 ต๋อน 2 เรื่องราวในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้าสุทัณณะ ได้เดินต้าเดินตางติดต๋ามเซาะหามโนรา ตี้ได้บินปิ๊กไปเข้าราช เข้าบ้านเกิดเมืองนอนตั๋วเก่าปู้นแล้ว ต๋อนนี้สุทัณณะก็ตวยเซาะหา ไปตวยติดต๋าม ต๋ามกำตี้นางได้บอกฝากป้อฤๅษีไว้ ป้อฤๅษีก็ได้นำกำเหล่านั้นมาบอกหื้อโพธิสัตว์เจ้าสุทัณณะ ในต๋อนนี้ก็ปาวอกไปตวย เปิ้นบอกว่าเอาวอกนำหน้าไปก่อนเน่อ ถ้าหันวอกกิ๋นอันใดก็กิ๋นได้ ผลหมากรากไม้ ถ้าวอกเปียใส่ปากเฮาก็กิ๋นได้บ่ต๋าย อย่างตี้ตุ๊ลุงเกยว่าหื้อฟัง เรื่องราวจะเป๋นจาใด ขอสุมาเน่อ เรื่องราวของมโนรา ปิ่นแก้วจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับชมฮับฟังกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ในกาละนั้นเล่าหนอ พระเจ้าทรงญาณกันดารดงดานท่องเถื่อน ปาวอกไปเป๋นเปื้อนตวยมา จุมผาลาลูกไม้มีบ่ไร้ดงรี คือหมากหนุนมีแก่นใหญ่ หมากม่วงไข่กาซอสุกสมอหลายแหล่ หมากไฟแผ่หลายเหลือ แต่งลายเครือหมากเต้า หน่วยลามเก๊าต๋ามดิน ดาเก็บเอากิ๋นบ่ยาก ตังหัวจวักเหง้าบัว ของเป๋นหัว น้อยใหญ่มีพร้อมไขว้นานา จุมบุปผาดวงดอก มีตุ๊กขอกดงดาน เกือกือซ้อนห่อปานผ่องแผ้ว ดอกบัวแก้วใสสี ก๋าแกดมีเป๋นบ่อน มะลิซ้อนเป๋นปวง ดอกคำหลวงเป๋นหมู่ บานเรืองอยู่เป๋นสาย จ๋ำปายายดารดาษ หอมบ่ขาดสุดปี๋ ดอกดงรีนั้นเล่า กั๋นคนหนุ่มเฒ่า เหน็บไว้หอมรอดไขว้ 7 วัน นกดงตันมวลหมู่ บินกั๋นอยู่ไปมา คือนกปะตาและก๋าป่าจี และก๋าป่าจี และก๋าป่าจีเจ็บล่าดงรี หงส์คำมีเป๋นหมู่ นกเก๊าอยู่เป๋นจุม นกน้อยสุมแวดรอง นกเขาท้องขันขาน นกหัวขวานแขกเต้า ตังกะเบาแล้วลา นกหงสา หลายแหล่สาริกาแว่ ก่อนนอนจีเจ็บจ่อนจุกำ ตังก๋า ตังก๋าน้ำก๋าปง หัสดีลงตั๋วใหญ่ งวงงาไขว้ดังจ๊าง นกเป๊าจ๊างป๋อมเฟย นกป้อเหยร่ำร้องสนั่นก้อง ดงหนาสกุณาป่าเซา มีหมากเต้าหลายพัน จ๋าตังวันบ่เสี้ยงไขว่ สัตว์น้อยใหญ่ดงรี คือราชสีห์แรดจ๊าง เสือโคร่งอ่างเอาคน ฟานต๋ามนกิ๋นหญ้า ละมั่งล่าหากั๋น กระต่ายหันแล่นเล่น นางนีเต้นเกาะเฟย กวางเขาเงยตั๋วปู๊ อยู่เป๋นกู้ตั๋วเมีย เตียวลัดเลียกิ๋นหญ้า อยู่ข้างป่าดอยจัน ไม้ดงตันหลายแหล่ ต้นใหญ่แผ่ใหญ่ใหญ่ สักเขียนหลายต้นใหญ่ จันแดงใจ๊สามาน จันขาวหันใบถี่ หมากตะกรีใบนาง ใบหูกวางฮ่มกว้าง ไม้อ้อยจ๊างหลายลำ ออกใบงามหลาบโลมามีหมาก หมากลืมจู้กิ๋นเมา ไม้หมากเยาหมากหาด กับตองผากตะผาดตองคอ ไม้สะหมอเต็มป่า ไม้หมากข่าอดสะยอดซอง ไม้ดู่ต้องใบเขียว อยู่ห่ม อยู่หิมเหี่ยวต้นใหญ่ ออกดอกไว้สนสารแลนา ตะตา ในกาละนั้น พระตี้ใบมุนีกำยังมี จักจ้องหื้อเตียวต้องดงขวาง เปื้อไปหานางยอดซอย อันนาเป๋นกู้หอยมโนรา ด้านดงนาป่าใหญ่ ข้ามป่าไม้ดงดอน กันค่ำก็นอนยังจอด กันแจ้งรอดก็ผายผัน ได้ 7 ปี๋ 7 เดือน 7 วัน ครบไขว้ก็ไปปะใส่ยักขา มีก๋ายาบ่เศร้า ตั๋วสูงเต้าต้นตาล มีหนังยานเถิบเธอ ตั๋วเป๋นเบอร์เล่นลาย เขี้ยวคมผายป๊นปาก มีต๋าหากมะมาบ ขนยะหยาบเต๋มตั๋ว ปูนดีกั๋วแต่เล่า ผมยาวเปียงเข่า หยุ่ยใหญ่ยักษ์ดงไพรบาปใบ้ หันเจ้าหน่อไท้เตียวมา ก็หล่อไปหาบ่จา หมายจักว่าเอากิ๋น หน่อนรินทร์น้อยนาฏรีบไววาดถอยหน กันตั้งสติต๋นได้แล้ว กึ๊ดเถิงป้อแก้วพระฤๅษี อันไขว่าตี้สั่งไว้ ว่ากั๋นหันยักษ์ใหญ่ดงตาล จุ่งเร็วปันอย่าจ๊า หื้อเอาธนูกล้ายิงไป หน่อหอใจ๋กึ๊ดแล้วก็เอาธนูแก้ว ติ๊บเตศยิงยักษ์เผตกุมภัณฑ์ ลูกศรพันไววาดขึ้นอากาศไปบน พัดหน่อเวียนวนเข้าใส่ถูกยักษ์ใหญ่ดงนา ยักษ์ปาลาหาวหาดก็ล้มนอนปาดน้ำใหญ่เป๋นขัวข้ามไตนาตี หน่อมุนียอดซอยก็ไต่ยักษ์ถอยดงไพร ข้ามน้ำไปบ่จ๊าฮอดฝั่งนาบัดเดี่ยว ตางดงเขียวป่าไม้ยากแต๊ไส้เหลือหลาย อันตรายหลายแหล่ มีจุแง่อนาถ ดังนางมโนรานาฏไท้จ๋าสั่งไว้จุประก๋านแลนา โจตกาแม่นมีผู้มาใคร่ฮู้ว่าเจ้ากลิ่นกูปุทธา มีวิบากสังจ๊าแต่ก่อนมาไล่ตอนต่อต๋าม อยู่หอคำกว้างใหญ่ก็สุขใฝ่เจยบาน ยังดันดงดันป่าเซา เซาะหาหน่อเนาเตวี ได้เครื่องขี่หลายแหล่ บ่เว้นแว่คืนวันนั้นจา วิสัชนาผู้จักกล่าวจี๊ หื้อแม่นตี้ต๋ามธรรม ควรไขกำบอกกล่าว หื้อฮู้ข่าวต๋ามมี ว่าเมื่อหลายปันปี๋ล่วงแล้ว เจ้าหน่อแก้ว สุทธนะกุมารได้เกิดมาเป๋นพรานป่า แอ่วเซาะไซ้แสวงหา ยังสัตว์นานามวลหมู่อันมีอยู่ดงดาน วันนึ่งพรานหยาบจ๊าออกสอดล่าดงดำ หันนกยูงคำตั๋วปู้ อันเป๋นกู้ตั๋วเมีย ฮ้องเสียงเสียอยู่ข้างตี้ขวางกว้างกิลี มีขนงามดีเป๋นสร้อย พรานใจ๋ถอยนั้นเล่าก้อยลี้เข้าไปหา ก้องเอามาบ่จ๊า ก็ได้นกยูงป่านี้นา ตั๋วปู้นำมาสู่เฮือนต๋น เอานกไพรสนขังไว้ในกรงใหญ่คงคำ เอาน้ำตำข้าวป้อน นกบ่หอนจักกิ๋น นกบ่หอนจักกิ๋น เป๋นอาจิณค่ำเจ๊า ดาจักเข้าเมือมอน อันว่านกดงดอนตั๋วปู้คะนิงอยู่ในใจ๋ ว่าเป๋นสันใดนั้นเล่า คนหนุ่มเฒ่าญิงจาย มีใจ๋หมายกล้าหยาบกระตำบาปนานา เอาสัตว์มาขังไว้ เอาน้ำใส่เข้าปั่นจักหื้อมัน นั้นเล่าได้กิ๋นข้าวและน้ำหื้อมันพร่ำเจยบานตี้แต๊ทรมาน หลายหลากได้ลำบากเคืองขี เฮาอยู่ดงรีก๋างป่า ถูกฝนแสนหาเปียะหำ ยังดีกว่าอยู่ในโขงคำแต๊ใส อันตุ๊กข์ไหม้คืนวัน นางนกดงตันตั๋วปู๊กึ๊ดใจ๋อยู่ไปมา ว่าเมื่อใดจาเฮานี้จักป๊นตี้โขงขังไปอยู่ยังป่าเซา ไปหาลูกเต้าเมียแปงนั้นจา อันว่านกยูงนั้นไส้ ถูกพรานป่าไม้เอาขัง น้ำต๋าปังอาบย้อย ย้อนใจ๋จ๋องหอยเมียมัน ได้ 7 วันเป๋นมอก พรานกึ๊ดออกสอดฮู้ ก็นำไปสู่ดงดำ เอานกยูงคำนั้นเล่าป่อยตี้เก่าเดิมตี้ แล้วรีบหนีคืนสู่ในตี้อยู่เกหา อันว่าพรานดงหนานั้นไส้ ต๋ายแล้วเกิดใหม่หลายหน บุญกุศลก็สร้าง บาปบ่ร้างหายหนี เกิดเป๋นหน่อมุนีจาตินี้ บาปนกจี้จักลาก ก็หื้อได้พรากเมียต๋น กวางเมาวนเซาะไซ้ต๋ามป่าไม้ดงนา เปื้อแสวงหาเซาะล่าสอดหายังยอดเตวี ตุ๊กข์เคืองขีเอาไม้บ่เว้นไว้คืนวันนั้นแลนา ตัสมาเหตุนั้นไส้ คนโลกใต้จายญิง จุ่งคะนิงสอดฮู้ว่า อย่าจื้นสู่ตางบาป หลีกเว้นกำหยาบหมู่หัวดำ ดั่งองค์คำตี้ใบ้สอนสั่งไว้เมินมา ว่ากรรมนานามากน้อย เต้าป๋ายก้อยฝ่ายมือ อย่าถือตื้อลื่นเล่น หากหลีกเว้นนี้ หื้อหลีกเว้นหนีไก๋ ศีลห้าใสสะอาด อย่าประมาทฮักษา ศีลจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งลาเนรปาน บ่อย่าจะแลนา ตะตา ในกาละนั้นเล่า บรมโพธิสัตว์เจ้าบุญนา กัญญักขามวยมอด ล้มนอนตอดเป๋นขัว ก็ไต่ต๋ามตั๋วยักษ์กล้า กันรอดฝั่งนาดงไพร ก็รีบเตียวไปจะไจ้ ก็ปะใส่ปงวาย หนามคมหลายยอซอง บ่มีจ้องตางใด จักเตียวไปฮอดใด เจ้าหน่อไท้พุทธา ตุ๊กข์นำนา แต่เล่าอดกั้นข้าวอยากน้ำ ต๋าวันต่ำจ่อยวอย จักลับดอยต่ำไต้ สัตว์น้อยใหญ่ดงตัน ต่างปากั๋นร่ำร้องเสียง มีก้องปูนกั๋ว ฟ้าดำมัวมืดเศร้า ลมปั๊ดเอากวัดไกว เม็ดฝนใสห่าใหญ่ตกลงไขว้ดงนา ลมปั๊ดมาบ่ขาด หนาวขนาดนานำ ก๋างดงดำท่องเถื่อน บ่มีเปื้อนเดี่ยวดาย เจ้าบุญผายดอดเนา ดันป่าเซาดงไพร ก้อยเตียวไปจะใจ๋ก็หันใส่ไม้สูง ดั่งจักกุ่งก้ำฟ้า เจ้าบ่จ๊าพายผ่าน ก็ก๋ำวันไปสู่ ขึ้นนั่งอยู่แง่ไม้ เจ้าหน่อไทยบุญแหน ก็พิจารณาตั๋วเก่า ว่าเฮานี้เล่าบัดนี้นา ตกอยู่ตี้ป่ากว้างแดนป่าจ๊างเสือหมี อันตรายมีจุดาน ปูนดีสะต้านโพยภัย ย้อนมีใจ๋ใฝ่หอยฮักนางอ่อนอ้อยนารี จุ่งเครื่องขี่ดังนี้ ตุ๊กล้ำตี้ขี่โคม ละส่องอุดมป้อแม่ อันเฒ่าแก่รวยแรง เตียวบ่แข็งดังเก่า หื้ออยู่เฝ้าปุรี แล้วเจ้าบุญมีหน่อไทย ก็ย่อมือไหว้ปิตา ตังบุญหนาแม่เจ้า จะบอกเล่าหลายประก๋าน ว่าลูกได้ตุ๊กข์ผ่านเอาไม้ ตี้ก๋างป่าไม้ดงรี ขอบุญมีป้อแม่ได้แผ่จ้วยกำหื้อได้ ล่วงล้ำอันตราย ได้ข้ามปงไหว้ใหญ่กว้าง แดนหมู่จ๊างเสือหมี ไปหาเตวีหน่อลา อย่าได้จ๊าสับปัน หน่อหอจันทร์ยอดซอย ริร่ำถอยหลายประก๋าน อันว่าดงดานป่าไม้หนาว สะต้านไขว้เย็นวอย ผีอี่กอยปกกะลง ฮ้องจุลงดงนา หน่อปุทธาหนุ่มเนา เตียวไต่เต้าดงไพร หนตางไก๋บ่โหด หลายร้อยโยชน์ดีหลี อิดอ่อนมีบ่น้อย นอนแล้วม้อยหลับไป ก็มิหันแลนา ตัสสะมิงคะเน ในขณะนั้นไส้ ยังมีนกใหญ่ปู๊แม่ ตั๋วใหญ่แต๊เต้าจ๊าง โลกกล่าวอ้าง ว่าหัสดีลิงมีงวงติ่งต้วงตอด บินมาจอดอยู่สร้างตี้ แง่ไม้กว้างหลังมาน หน่อจอมทันยอดซอย พงมะมอยหลับไหล ก็ตกใจ๋สะดุ้งตื่น ลุกนั่งขึ้นมึนต๋า ได้ยินสกุณาตั๋วปู๊จ๋ากล่าวอู้เมียมันว่า ฮอดเถิงวันพูกเจ๊า เฮานี้เล่าสองขาจักไปไหนจา เซาะไซ้อันจักได้มากิ๋น เหตุว่าเป๋นวันศีลพูกเจ๊า สัตว์ป่าเซาดงนา เกยเป๋นอาหารแต๊ไทย เฮาก็ฆ่าบ่ได้ดีหลี เหตุว่าเฮามีศีลห้า สูจุ่งกว่าคะนิงใน ว่าจักเยียะสันใด นั้นไส้อันจักหื้อได้อาหาร นกดงดานตั๋วแม่ก็กล่าวแก้ไขจ๋า ว่าดังได้ยินมานี้เล่า ยังมีพญาเจ้าต๋นองอาจ อยู่เขาไกรลาชกิรี ลูกสาวมีน้อยอ่อนอยู่ ไปอยู่บ่อนเมืองคน ได้บินหนหนีคืนสู่ยังตี้อยู่ปุรี ป ประเวณีแต่ไทยใค่บอกไว้ เมินแม้ว่ากั๋นผู้ใดนาไปสู่ในตี้อยู่เมืองคน จักต้องจ๋ำละต๋น บ่ขาดหื้อสะอาดหมดใส แม่นผู้ใดดื้อด้านหรือขี้คร้านเหลือกำ บ่กระตำแล้วไส้ จักมีโต้ษใหญ่เถิงต๋าย เขาจักหมายบ่จ๊าเอาไปฆ่าและฟันคอ ส่วนนางสบหนอลางามเงื่อนฟ้ามโนรา กั๋นขัดก๋ายาเมียนแล้ว จักนะจักหื้อนั่งแต้นแก้วทูลควร กั๋น 7 วันครบไขว้ จักมีมหรสพใหญ่เจียงคาน มีอาหารข้าวน้ำสรรพพร่ำจุอัน ควรปากั๋นอย่าจ๊าบินข้ามป่าไปสู่ในตี้อยู่ปุรี อันเต้าผู้มียศอาจจักหื้ออำมาตย์ต่างต๋า ตังเสนาน้อยใหญ่เอาเป็ดไก่งัวควายเป๋นเครื่องบริกรรมหลายมวลมากมาบริจาคเตตาน มีอาหารบ่ไร้ เฮากิ๋นเลี้ยงไส้ยาวไปนกดงไพร ตังกู้หากกล่าวอู้จ๋ากั๋น ต่างเล็งหันเป๋นแก่น อู้ตัดแม่นกั๋นดี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราผูก 14 เสด็จแล้วตี้ไปยังขึ้นสู่ยังผูกตี้ 15 ต๋อนตี้ 1 ขอวางลาไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ มโนราปิ่นแก้ว ผูกตี้ 14 เสด็จกาแก้วราชจบไป ขึ้นสู่ผูกตี้ 15 ได้แถมประมาณเกิ่งนึ่ง พอเวลาก็เหลือน้อยลง ก็ขอป๋งวางไว้เต้าอี้ก่อนเนาะ เรื่องราวของมโนรา ซึ่งต๋อนนี้โพธิสัตว์เจ้าสุทัศนะ ได้เดินตางเดินต้าไปติดต๋ามหามโนรา ซึ่งปิ๊กไปตี้เขาไกรลาสคีรี บ้านเกิดเมืองนอนเปิ้นปู๊น ไปต๋ามหนตางต๋ามตี้นางได้สั่งป้อฤๅษีไว้บอกไว้ว่า ถ้าเปิ้นจะไปก็หื้อปฏิบัติต๋ามนี้เน่อ ไปปะอะหยังตี้ไหนจะใด หื้อใจ๊วิธีก๋านเปิ้นบอกหื้อเป๋นอย่างเป๋นอย่าง ซึ่งโพธิสัตว์เจ้าก็ปาวอกไปตวย วอกก็ลัดดงนาปานำตางนำหน้าไป จ๋นต๋อนนี้ไปปะใส่ยักษ์ใหญ่ ยักษ์โตใหญ่โตหลวงสูงโจโลอะ ก็กึ๊ดเถิงพระฤๅษี ไหว้คุณป้อคุณแม่คุณพระฤๅษี คุณครูบาอาจ๋ารย์เสร็จ แล้วก็ปฏิบัติต๋ามตี้มโนราได้สั่งป้อฤๅษี ป้อฤๅษีก็ถ่ายทอดกำสั่งนั้น หื้อกับโพธิสัตว์สุทัศนะ สุทัศนะเจ้าหันจานั้น หันยักษ์มาก็เอาธนูยิง เอาธนูนี้ยิงไป โอ้ พอธนูใส่ยักษ์ ถูกใส่ยักษ์ ยักษ์ก็ล้มต๋ายโก้นต๋าย ปรากฏว่ายักษ์ใหญ่มันสูงตวย ต๋ายไปก็พอล้มโก้นไปซ้ำไปปาดแม่น้ำ แม่น้ำใหญ่แม่น้ำหลวง โพธิสัตว์เจ้าก็เลยข้ามเป๋นขัวนั่นน่ะ เอายักษ์เป๋นขัวไต่ยักษ์ไปดุบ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 ก็ข้ามไป พอข้ามไปปู๊นล่ะ โอ้ เหน็ดเหนื่อยเต็มที ก็กึ๊ดจะได้ โอ้ เฮานี่หยังมาตุ๊กข์อี้ลำเดือ เซาะหาลูกหาเมียในก๋างป่า ย้อนกล่าวเถิงเปิ้นบอกว่าเป๋นบุพกรรมของสุทัศนะ ปางเมื่อก่อนได้สร้างบรมโพธิสมภารหยังมา บำเพ็งเวียนว่ายต๋ายเกิดในอดีตชาติ ก็ได้เกิดเป๋นพราน กำว่าพรานก็คือผู้ตี้ไปเซาะล่า กวางพรานเนื้อหยัง มีวันนึ่งไปปะใส่นกยูงตั๋วปู๊ หันนกยูงงาม เงียบเอานกยูงมาใส่กรงใหญ่กรงหลวงขังกรงไว้ โอ้ เอามาขังกรง นกยูงตั๋วนี้เหงาซกตก เอาข้าวหื้อกิ๋นก็บ่กิ๋น เอาน้ำหื้อกิ๋นก็บ่กิ๋น เอาหยังหื้อกิ๋นบ่กิ๋นสักอย่าง เป๋นเหงา จ๋นกระทั่งได้ 6-7 วันน่ะ โพธิสัตว์เจ้า ต๋อนนั้นเป๋นพราน พรานคนนี้ก็มาผ่อ โอ้ มันไท้กึ๊ดเติงหาเมียมันก้า อี้หยัง ก็เลยเกิดใจ๋ได้อินดู เอาไปป่อยคืนป่าตี้เก่า นกตั๋วนี้ก็บินไปเซาะหาเมียเปิ้น กู่เปิ้น จ๋นกระทั่งมาเถิงจาติปัจจุบันนี้ มาเป๋นสุทัณณะ ก็ต้องไปตวยเซาะใจ๊กรรมใจ๊เวรเนี่ย เมียก็ปัดพรากจากไป ไปตวยเซาะหา ใก้จะปะก็บ่ปะเยียะ อันเนี้ยเป๋นบุพกรรม เปิ้นถึงบอกว่า โอ้ จะไปสร้างเน่อ กรรมน้อยนิดมันติดตั๋วเฮาไปตลอดทุกภพทุกชาติ ต้องหมั่นสร้างบุญกุศลชำระล้างไป มันถึงจะหมดไป อันนี้ก็เป๋นข้อคิด ซึ่งในต๋อนนี้โพธิสัตว์เจ้าสุทัณณะดั้นด้นไปในป่า ไปปะใส่ต้นไม้ต้นหยังสูงใหญ่ ก็ขึ้นไปนอนบนต้นไม้ พักผ่อนอิริยาบถ ปรากฏว่าไปปะใส่ ไปหันนก นกนี้มีหัวเป๋นจ๊าง มีงวง มีงา มีปีก มีหยัง ตี้เฮาหันปราสาทตุ๊เจ้าน่ะ นกหัสดีลิงค์ มีก๋ำลังปานดังจ๊างสาร ก็ไปเกาะไปกุมอยู่ นกกู้นี้ก็มาอู้กั๋น โอ้ จะไปยี่ใดปี้ นกตั๋วปู๊ถามเมีย น้อง เฮาไปเซาะกิ๋นตางใดนี่ มันพูกซะเป๋นวันพระวันศีลนะ อิหยังก็บ่ได้ นกตั๋วแม่ก็บอก โอ้ ถ้าเดือดร้อนตี้เขาไกรลาสปู๊น เปิ้นจะยกยอปอปั้นเอามโนรา ลูกสาวของเปิ้น ตี้ได้ปัดได้พรากไปต๋อนนี้ เปิ้นก็มาปฏิบัติ จะเอาขึ้นแต้นละ จะหื้อเป๋นนางพญา หื้อเป๋นลูกเป๋นเต้าเหมือนเก่า เปิ้นจะมีบวงสรวงผลหมากรากไม้ก็ถ้าจะนัก เฮาจะได้ปากั๋นไปกิ๋น โพธิสัตว์เจ้าสุทัณณะได้ยินหมดละกำนี้ โอ้ เป๋นจะนี่กา แล้วจะมีวิธีจาใด จะไปเถิงเมืองเขาไกรลาสได้จาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก็ก่อนตี้จะได้อู้ได้จ๋าตังหน้าไมค์ ต๋อนนี้ก็ขอไปตั๊กไปตายปี้น้อง ญาติโยมศรัทธาตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตังหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็เดี๋ยวก็จะได้มาปักมาปะกับปี้น้องศรัทธาครูบาอาจ๋ารย์ตังหน้าไมค์ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลม ปิยะจันทร์ ดอยซิว กราบสาธุเจ้า สาธุครับตุ๊ลุง สาธุ เจริญปอน เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่สุปราณี รูมาเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนคุณโยมสังวาลย์ จันทร์แก่น ไหว้สาเจ้า เจริญปอน เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ ป้อเลี้ยงว่าเสียงทอง เสียงนกกาละเวก วันนี้บ่กาละเวกนะ ไอขะล่งขะล่งนะ มันก็เป๋นๆ หายๆ อะ อากาศเย็น ก็จะไอคันคอยุบยุบยิบยิบ เดี๋ยวมันก็ดีขึ้น ถ้าเป๋นรถนี่บอกว่าเครื่องมันบ่ตันฮ้อน อย่างอันป้อเลี้ยงจะขับรถมาต้องอุ่นเครื่องก่อน อันนี้เครื่องก่ำลังเริ่มฮ้อน มันก็จะดีขึ้นแล้วเน่อ ขอบคุณตี้เป๋นห่วงเป๋นใยตวย ไหว้สาต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยารักษ์ เจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัวเน่อ เจริญปอนคุณโยมพิมพ์ บุญใหญ่เน่อ เจริญปอนโยมแม่แสงปน โยมพลอยตวย ปู๊น ฟังจากตางแม่สายเจียงฮาย แต่ฟังจากตางเฟซบุ๊กไลฟ์เน่อ เดี๋ยววันตี้ 17 เนาะ ปะกั๋น ตี้ 17 โยมเปิ้นจะทำบุญบ้าน จะได้ไปร่วมบุญกุศลเป๋นสิริมงคลตี้แม่สาย ใผอยู่ตางแม่สาย ใค่ฮ่วมบุญวันตี้ 17 ก็เตรียมไว้เน่อ เดี๋ยวจะนัดปบกั๋นตี้กาดแม่สายให้ดี อันนี้อู้เล่นบ่ได้เนาะ ถ้าอาจ๋ารย์จะได้ก็ติดต่อได้ เจริญปอน ยายเพลิน เพื่อนเกษตร สาธุ เจริญปอนตวย เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนครูบอย เทพประสิทธิ์ ไหว้สาบารมีธรรม สาธุเนาะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอน วันนี้แม่เลี้ยงทัดพิชามาในรูปแบบสติกเกอร์ สติกเกอร์ ยกมือสาธุ สาธุ เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอนโยมแม่ดาหวัน คำวังเนาะ เจริญปอนโยมปี้วิไล นวลศรี กราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมปี้อัญชลี คำกิติ ก่ำลังฮับชมอยู่ตางหน้าจอ นี่ก็ขอบคุณอนุโมทนากับทุกท่านตวย ก็ขออนุโมทนาขอบคุณกับญาติธรรมเนาะ ต๋ามตี้ตุ๊ลุงได้แจ้งได้บอกไป ข่าวสารแหมอันนึ่งก็คือวันตี้ 17 วันตี้ 17 อันนี้ตางสถานีวิทยุ เดี๋ยวก่อนก่ะ ยังบ่ได้ แต่ฟังโทรแต่ก่ะ เดี๋ยวก่อน บ่ฮับเตือนเนาะ ก็เดี๋ยวจะขาดตอน เวลามีอยู่ ใจ๋เย็นๆ วันตี้ 17 ตางสถานีวิทยุคลื่น 96.0 เมกะเฮิรตซ์ของเฮาก็จะมีก๋านทำบุญครบรอบก๋านก่อตั้งสถานีเนาะ แล้วก็จะมีก๋านตอดผ้าป่า ผ้าป่าเพื่อบำรุงสถานีก๋องละ 300 บาท ก็จะได้ฮับเหรียญป้อพญามังรายมหาราชไปนึ่งเหรียญเนาะ เจิญจวนไปกิ๋นฮ่วมตันเติงตวยกั๋นตี้ข่วงพญามังราย ใก้ๆ อนุสาวรีย์สามกษัตริย์ตี้เกยไปกั๋นนะเนาะ อันนี้เป๋นกิจกรรมของคลื่น 96.0 เมกะเฮิรตซ์ ในส่วนของตุ๊ลุงก็ปู๊นเดือนกุมภาตี้ได้แจ้งไป เจ๊านี้ก็ขอขอบคุณอนุโมทนาบุญญาติธรรมตี้ได้ร่วมเป๋นเจ้าภาพสังฆตานหัววัดเพิ่มเติมจากตี้ได้ประชาสัมพันธ์ไปคราวก่อนเนาะ ก็มีโยมแม่จันทร์ศรี พรหมมาแบน ร่วมทำบุญนึ่งหัววัด 300 บาท คุณโยมประพันธ์ โยมฟองแก้วขยัน สามหัววัด 900 บาท โยมสมชาย แสงกระสินธุ์ โยมพินทองขยัน ประภัย ร่วมทำบุญเป๋นเจ้าภาพสองวัด 600 บาท ได้โอนเข้ามาหื้อเรียบร้อย ขอบพระคุณเนาะ ปี้อ้ายสมชายกับญาติ กับครอบครัว โยมแม่วลี เกษมพันธ์ นึ่งวัดเนาะ แล้วก็มีโยม สุมาเต๊อะ แม่อุ๊ยนิ้ว ยานัง บ้านหัวดง สารภี ใก้เฮานี่ มาร่วมทำบุญ 200 บาท ป้ออดุลชัย อนันตโสภา พร้อมครอบครัว ร่วมทำบุญ 500 บาท แม่อุ๊ยนิ้ว ทาอินคำ บ้านหัวดง สารภีนี่ ร่วมทำบุญแถม 300 บาทเนาะ สาธุ อนุโมทนาบุญตวย ก็สังฆตานฮับหัววัดห้วยหลวง วันตี้ 26 27 25 26 ก็งานห้วยหลวงวัดวังสิงห์คำเนาะ ใผจะฮ่วมบุญกุศลตวยก็ ถ้าเป๋นหัววัดฮับหัววัดวัดละ 300 ถ้าจะร่วมสังฆตานชุดใหญ่ก็ชุดละ 2,500 อันนี้ก็ขอบคุณ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัพพิชา มหารัตนอุบาสก อุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา โดยเฉพาะวัดวังสิงห์คำตวย โยมป้อเลี้ยงได้เป๋นเจ้าภาพรับหัววัด ไทยตานหัววัด จ๋ำนวน 108 หัววัด เต้ากุณหลวง กุณพระพุทธ พระธรรม พระสงฆ์ กุณป้อ กุณแม่ ได้ 108 หัววัด แล้วก็รับสังฆตาน สังฆตานชุดใหญ่แหม 12 ชุดนะ 12 ชุด อันนี้ชุดละ 2,500 แล้วก็ขอบคุณปี้หนานอีสม เตปินตวย ฮับสังฆตานนึ่งชุด ขอบคุณโยมแม่จันดี วิสุทธินันท์เนาะ เจดีย์แม่ครัว ร่วมเป๋นเจ้าภาพสังฆตานหัววัด จ๋ำนวนเจ็ดหัววัด เจ็ดหัววัด แล้วก็โยมแม่อุ๊ย แม่อุ๊ยเรือน กิติพงษ์ไพศาล บ้านมอน โพธิ์แฝดสองวัด แม่อุ๊ดคิดชัย กองหม่นสองวัดเนาะ ขอบคุณอนุโมทนาบุญตวย เอาละ เอา ใผจะอู้ตวยตุ๊ลุง เอา ต๋อนนี้เข้ามาได้ เวลาเหลือแหม 6-7 นาที 081 783 6540 เข้ามาได้เน่อ เปิดละ โทรได้ละ ตะกี้เปิ้นก่ำลังอู้ตะเล่ ตะเล่ ตะเล่ บัดนี้เปิดละ โทรเข้ามาได้เด้อ เจริญปอน ครับ ไหว้สาครับ เออ ไหว้สาเจ้า ไหว้สาครูบาท่านเจ้า ตุ๊ต๋นตุ๊องค์มาเด่นเด่นน้อยเด้อเน่อ เดี๋ยวเข้ามาดูมาชมนะ ครูเอาแล้วก็นักศีลนักบุญเด้อเน่อ ไหว้สาท่านพระครูเนาะ พุทธนากุมารเนาะ ไปเซาะหามโนราเนาะ ก๋ำลังจะปะ แวะวังสิงห์คำ ปอยหลวงวังสิงห์คำอยู่ก้า ได้ปะกั๋นต้าน้ำหน้าวัดนี่ ต้าน้ำหน้าวัดเลยเนาะ ปอยหลวงนี่เน่อ ปอยหลวงนี่ปะกั๋นละ ไหว้สามาแอ่วปอยหลวง วัดวังสิงห์คำ ท่านพระครูเน่อ เออ มาไหว้หลวงป้อพระสิงห์คำจะได้หันละ หลวงป้อ ไหว้หลวงป้อพระสิงห์คำตวย มาแอ่วปอยหลวงเน่อ ไหว้สาครับ จะเอาอัน เอาป้อเลี้ยงเป๋น เอาป้อเลี้ยงเป๋นสุทัศนะ เอาแม่เลี้ยงเป๋นอันมโนราเล่นลิเกหน้าวัดน่ะ เออ ก๋ำลังใจ๋ท่านพระครูนะครับ สาธุ อนุโมทนาเน่อ เจริญปอนยามเจ๊า สาธุ ลิเกก็แปงนะ จะเอาป้อเลี้ยงเป๋นพระเอก เอาแม่เลี้ยงเป๋นนางเอกนะ สุทัศนะกับมโนรามาปะกั๋นต้าน้ำปิงนี่ ก็ขอบคุณเน่อ โยมป้อเลี้ยงได้โทรมาหื้อก๋ำลังใจ๋ เจริญปอน ไหว้สาครับ ครับผม บ้านจะดอย ป้อเลี้ยง จะฮับหอวัด ตึงป้อตึงแม่หกวัดอะครับ หกวัดเนาะ ป้อเฒ่าพงษ์ ครับ แม่เฒ่าบัวเงิน บุญชัย ครับ ไปก็ พรตรี ครับ แสงสา ครับ แสงเมือง บุญชัย เตี้ยเนาะ แล้วก็นางย่ง นายจันต้าครับ นั่นก็หกวัดเหมือนกันครับ ก่อนเน่อ นายจันต้า นางย่ง ครับ นางย่ง หกวัด ครับผม ของป้อเฒ่า แม่เฒ่ากับของอ้ายหกวัดเนาะ ครับผม รวมเป๋น 12 วัดเนาะ ครับผม สาธุ อนุโมทนาเน่อ ครับ ไปหาตุ๊ลุงเน่อ ได้เลย เมื่อใดก็ได้ ไม่มีปัญหา ครับผม สาธุ ก็ขอบคุณเน่อ อนุโมทนาบุญกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรี ปี้อ้าย โยมปี้แสงสา เด็กชายแสงเมือง บุญชัย ร่วมฮับเจ้าภาพหัววัดจ๋ำนวนหกวัด โยมจันต้า โยมย่ง ร่วมเป๋นเจ้าภาพหกหัววัด สาธุเน่อ ก็ได้ไปวันน้อยวันน้อยนะ วันนี้ได้ 12 วัด โอ้ ต้านเลขา อันรายงานมา ตึงหมดตึงมวลถามเต้าใด ฮ้องบรรณาถามตุ๊ หัววัดเฮามีเต้าใดตึงหมด 400 ป๋าย ป้อโตสะดุ้งยั่ว บ่ใจ้ว่าดีใจ๋นะ ปัดโธ่ โธ่ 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 400 ป๋าย เฮาไปซ้ายปู้นนี่ก่ะ ต๋อนเฮานี่มีนี่ม่วนก่ะ ต๋อนไปซ้ายปู้นนี่ เอาบ่ตันนะ วันนึ่งห้าวัด หกวัด กู้เตื้อมันมี 300 ป๋าย แต่เปิ้นมาขอเพิ่มขอเติมเนาะ บุญก็ไป แต่จะ 400 เต้าใดบ่ฮู้เตื้อ หรือว่ายังเช็คดูอย่างเป๋นทางก๋านนำกำ ต๋อนนี้ก็ได้นักมันนัก ได้นักมาพ่องละไอ้เต๊อะ ก็ตุ้นไป โอ้ กำป้อเลี้ยงบ่ฮับเป๋นร้อยนี่ ต๋ายเน่อ โยมป้อเลี้ยงฮับไป 108 วัด นอกนั้นก็คนวัดสองวัดสามวัด รวมแล้วบ่าเดี่ยวนี้ก็ประมาณได้ 150 กว่าวัด ได้ประมาณค้างแหมเป๋นเกิ่งปู้นเน่อ ใผจะจ้วยก็จ้วย ใผจะฮับก็ฮับ หรือต๋ามเจตนาเน่อ โอ้ มันแปงอะตุ๊ลุง อุ้ย มีสตางค์ 50 บาทก็ได้ อุ้ย 20 บาทก็ดี เอาหมด จ้วยกั๋นไป น้อยพ่อง น้อยนักพ่อง เป๋นหยังเน่อ เจริญปอน เจ้า นมัสก๋านฟังอยู่เน่อ ขอบคุณนักๆ เน่อ ตี้เตศน์หื้อฟัง ขอบคุณ ผอ. 104 ตวย ฮักษาสุขภาพตวย แล้วอ้ายเคารพ เคารพเป๋นห่วงนะเจ้า มันเป๋นอาย เจ้า เออ ก็เดี๋ยวก่อน ก็เดี๋ยวขอซื้อแก๋งฮังเลมาหื้อสักถุงเน่อ ฮะ แก๋งฮังเล เออ เดี๋ยวจะบอกหื้อป้อเลี้ยงซื้อมาหื้อเน่อ เออ เออ ซื้อมาเมื่อเจ๊านี่ บ่ใจ้เอามาหยัง เดี๋ยวจะเอาฝ้ายมัด มัด แล้วก็เอาลืนเข้าไป จักลากหื้อคอมันโล่งบ่ได้ โอ้ ได้ก่ะ เดี๋ยวเจ้าจะไปก่ะ เดี๋ยวเจ้าจะไปขอหื้อก่อนเน่อ เออ เน่อ ว่าเล่นบ่ได้เน่อ เจ้า เออ นมัสก๋าน สาธุ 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 เออ เออ อนุโมทนา สาธุ เจ้า เจ้า ขอบคุณโยมแม่เลี้ยง เดี๋ยวเอาแก๋งฮังเล เอาเจื้อเอาฝ้ายเข้ามัดนะ มัดแล้วก็ลืนเข้าไป แล้วดึงเข้าดึงออก ล้างคอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอนเจ้า นี่แม่อำไพนี่คือเด้อ เออ แม่ว่าใด ก็วันหน้าก่ะ วันนี้บ่ได้ไปเตื้อ เฮาไปก่อน มาอย่าเตื้อวันนี้ มาปอยหลวงบ่ก่ะ ก็น่ากะ นึกว่าจะฮับหัววัดหื้อสักซาวอีก เอาสองหัววัดกั๋นแล้วกั๋น เออ สองหัววัดก็ดี แล้วก็แป๋งต้นแหมตี้นะ อันนี้หัววัดนะ แล้วก็ยอดปอยหลวงแหมตี้นะ คนละตี้นะ แป๋งต้น เออ แป๋งต้นไปเหรอ ต้น อันต้น อันนั้นตานปอยหลวงวัดเหรอ อันนี้ฮับหัววัดของเปิ้น ตานออก แม่อำไพ อะหยังก็นามสกุล ลืมไปละ นามสกุลหยังก็ กองราชเจ้า กองราช นะ ขี้ลืมแล้วนะ แต่ว่ายังลืมเปิด ลืมเปิดแล้วก็จ๋ำบ่โทร สองวัดเนาะ เจ้า สองหัววัดเจ้า สาธุ สองหัววัด 600 แล้วก็ยอดป้อหลวงแหมปันเนาะ เป๋น 1,600 เตรียมไว้เลย เดี๋ยวของป้อเลี้ยงเนี่ยต้องเป๋นหมื่นเนาะ ของป้อเลี้ยงณรงค์น่ะ เออ สาธุ ขอบคุณโยมแม่อำไพ กองราช ร่วมทำบุญสองวัด ก็ปี้น้องตางดอยสะเก็ด สันก๋ำแปง แม่วาง แม่ออน ตี้ไหนกู้อำเภอเนาะ แป๋งต้นกั๋นมาเป๋นสาย เป๋นสาย สายบุญเนาะ ปี๋นี้มีงานสำคัญสองอย่าง ปอยหลวงวันตี้เดือนกุมภา แล้วก็เดือนสิงหา จะเป๋นวันเสียยิต อายุวัฒนมงคลตุ๊ลุงครบห้ารอบ 60 ปี๋ เพราะฉะนั้นมีงานใหญ่ปะกั๋น เอาละ เดี๋ยวพอเวลาหมด หมดเวลาพอดี นำรายการจากทุกท่านไปก่อนเน้อ เดี๋ยวจะไปเบียดบังเวลาอื่นเปิ้น วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกท่านเน้อ อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ